코로나 1일차. 어제 아침 눈 뜨자마자 기침을 하는데 여기에 커터칼 30개가 난도질하는 느낌으로 기침을 내뱉으니까 가래 덩어리에 피가 살짝 섞여 나와서 조금 이상하다, 알러지인가 이 생각이 들었는데 새벽에 너무 아프고 호흡곤란이 와서 잠을 못 자고 열이 오르는 게 느껴져서 열이 쟀더니 39.3도 4도였다. 그래서 오늘 병원 가자마자 바로 검사를 했더니 양성이 나왔고, 다른 사람들보다 증상이 훨씬 심해서 내일도 이런 상태면은 종합병원에 가봐야 한다고 하셨다. 그리고 목소리는 그래도 지금 아침 점심 약을 먹어서 조금 잘 나오는 편이다. 원래 안 나오